가 되면 기침을 좀 많이 하는 편입니다. 그런데 도라지, 무, 양파를 넣어서 많이 끓여 먹거든요. 그것도 효과가 있는 건지 궁금합니다. 혹시 유자차 같은 건 많이 안 드세요? 유자차는 잘 안 먹어요. 왜냐하면 설탕이 좀 들어가 있어서 좀 안 먹어요. 그래요? 네. 근데 저희는 유자차를 많이 먹잖아요. 저희 셋은 많이 먹거든요. 방송 전에. 항상 생각처럼 모가차, 많이 먹고. 유자차. 이런 것들 도움이 될까요? 예. 선생님? 제가 오라고 들었는데요. 네. 이건 필요한 경우 분명히 도움이 될 수가 있습니다. 지금 말씀드린 이제 무나 아니면 이런 유자차나 이런 것들이 그 약간 새콤달콤한 맛들이 점액을 분비하는 기능이 있어요. 이게 벌칙으로 레몬차, 생레몬을 네네. 먹으면 뭐 눈물 콧물이 치니까, 나는 것처럼 물론 이게 과하면 위산을 자극할 수가 있는데 적정량을 달달한 이제 꿀이나 아니면 설탕에 절인 것들을 먹게 되면 이 비타민 C의 효과도 있지만 점액을 분비하는 기능이 있기 때문에 목이 좀 촉촉한 느낌을 받는 거죠. 그렇기 때문에 경우에 따라서 활용하면 분명히 도움이 될 수가 있습니다. 네, 그렇지만 아까 말씀해 주신 것처럼 살이 좀 있거나 체중이 좀 나가거나 네. 평소에 이런 이제 당뇨나 이런 뭐 고혈압 등의 질환이 있는 분들은 단 걸 너무 과하게 섭취하면 좋지가 않거든요. 그분들은 조금 이제 조심하셔서 저도 평소에 기침을 자주 하는 편인데 차 안이나 그다음에 그 건조한 실내 그리고 조용한 분위기에서는 갑자기 기침이 많이 나오거든요. 그런 환경적인 부분들이 기침을 더 많이 나오게 하는데 그런데 이유가 있나요? 하나, 둘, 셋. 아니 어떻게 반반으로 선생님은 나눠서. 다르시네. 한의사와 의견이 양반과 다르시네. 한방이 엇갈렸어요? 네. 찬바람 같은 것들이 이제 바람이 불어서 기침하게 되는 경우에는 저희가 알레르기나 이런 것들로 보기보다는 우리 공기의 온도가 떨어져서 저희 정상적인 후두나 기관지 안에 있는 신경이 자극되는 이런 것들로 저희들이 해석을 하기 때문에 알레르기라기보다는 정상적인 방어 기전이 있는 것으로 저희들이 그렇게 해석을 하고 있어요. 그래요? 자, 한방 어떻게 생각하십니까? 예, 이게 이제 그 기침은 원리가 있기 때문에 사실 엄밀히 말하면 이게 기관지 자극을 받는 거거든요. 근데 뭐냐면 요즘은 이제 기침이라는 건 현상이 터져야 이제 기침이라 부르는 거죠. 아까 말한 콜록 소리가 난다든지 재채기가 터지고 이래야 이제 기침이라고 정의가 내려지는 건데 기침하기 전 단계의 분들이 꽤 많으세요, 요즘은. 그러니까 뭐냐 이런 걸 소리 내는 거죠. 그러니까 기침까지는 아니지만 늘 목을 이렇게 가다듬는다거나 특히 이제 중년에 어떤 분들이 보면 아내가 듣기 싫다고 하세요. 제발 어디 가서 그거 좀 고치고 오라고. 되게 심한 경우에 이제 틱이라고 하기도 하고 이러는데 목을 자꾸만 가다듬는 행동이죠. 습관적이죠. 습관적으로. 이제 이런 분들 같은 경우는 조용해야 되는 순간에서는 더 견디기 힘들어 하시거든요. 이런 그걸 안 하면요, 약간 불안하죠. 예. 네. 뭔가 이걸 해줘야 내가 좀 편안한 예. 느낌을.